హాయ్, వెల్కమ్ టు జయా సుబ్బు క్రియేషన్స్. ఈరోజు నేను ఫ్రూట్ సలాడ్ తయారు చేస్తున్నాను. కావలసిన పదార్థాలు: ఫ్రూట్స్ మీకు ఏవి అవైలబుల్గా ఉంటే అవి తీసుకోండి. నా దగ్గర మ్యాంగో, గ్రీన్ యాపిల్, రెడ్ యాపిల్, బనానా తీసుకున్నాను. మీకు వీలైతే గ్రేప్స్, దానిమ్మ, కివీ ఫ్రూట్ ఏవైనా తీసుకోవచ్చు. ఫ్రూట్ సలాడ్ కాబట్టి ఎనీ ఫ్రూట్ తీసుకోవచ్చు. ఓకే, ఒక పెద్ద గ్లాస్ పాలు తీసుకున్నాను. నెక్స్ట్ బాదం పప్పును తుప్పు తీసి పెట్టుకున్నాను అన్నమాట. మనం ముందు రోజు నైట్ నానబెట్టి ఇలా తుప్పు తీసి పెట్టుకోవచ్చు. ఇన్స్టెంట్గా తుప్పు రావాలంటే బాదం పప్పును వేడి చేస్తే కొద్దిసేపు మరిగిస్తే వాటర్లో తుప్పు ఈజీగా వచ్చేస్తుంది. తర్వాత తేనె, షుగర్, కస్టర్డ్ పౌడర్. ఈ కస్టర్డ్ పౌడర్ అనేది ఎటువంటి సూపర్ మార్కెట్లో అయినా సరే అవైలబుల్గా ఉంటుందన్నమాట. ఓకే, సో ఇవి కావాల్సిన పదార్థాలు. మనము ఇప్పుడు మిల్క్ కొద్దిగా వేసుకొని బాదం పప్పును గ్రైండ్ చేసుకుందాం. మీకు వీలైతే జీడిపప్పు కూడా తీసుకోండి, చాలా బాగుంటుంది జీడిపప్పు బాదం పప్పు వేస్తే. బాదం పప్పుని ఇలా మిక్సీ జార్లో వేసుకునేసి దీనికి పాలు యాడ్ చేద్దాం కొంచెం. ఓకే, ఇప్పుడు గ్రైండ్ చేసుకుందాం. ఈ విధంగా బాదం పప్పును పేస్ట్ చేసుకున్నాం. మరీ ఎక్కువ నైస్ కాకుండా పలుకులుగా కానీ కొద్దిగా ఉంచుకున్నాం, ఎందుకంటే తినేటప్పుడు బాగుంటుంది కదా, అందుకని. ఇప్పుడు కస్టర్డ్ పౌడర్ తీసుకున్నాను 3 టేబుల్ స్పూన్. మీకు కావాలంటే 2 టేబుల్ స్పూన్ తీసుకోండి, క్వాంటిటీ బట్టి అనమాట. నేను కొద్దిగా ఎక్కువ చేస్తున్నాను కాబట్టి 3 టేబుల్ స్పూన్ తీసుకున్నాను. ఈ కస్టర్డ్ పౌడరు వేడి పాలల్లో కరగదు కదా, గడ్డలు కడుతుంది, అందుకని చల్లటి పాలల్లో కలుపుకుందాం. ఇలా పాలల్లో కలుపుకున్నాం అనమాట. చల్లటి కూల్ మిల్క్లో వచ్చేసింది, నార్మల్ పాలు అనమాట, వేడిగా లేకుండా. సో ఈ పౌడర్ని ఇలా బాగా కలిపి పెట్టుకున్నాము. ఇప్పుడు పాలు వేడి చేసుకుందాం స్టవ్ మీద. స్టవ్ వెలిగించి పాలు కాచుకుంటున్నాము. ఈ పాలు వేడయ్యాక ఇందాక మనం పేస్ట్ చేసి పెట్టుకున్నాము కదా బాదం పప్పు, ఆ పేస్ట్ని వచ్చేసి ఈ పాలలోకి వేసుకుందాం. పాలు వేడైనాయి, ఇందులోకి మనం బాదం పప్పు పేస్ట్ని కలుపుకున్నాము. ఇది బాగా కొద్దిగా మరగాలన్నమాట, ఎందుకంటే మనం పలుకులుగా వేసుకున్నాము కదా, కొద్దిసేపు మరిగించుకుందాము. ఆ తర్వాత కస్టర్డ్ పౌడర్ కలిపిండేది యాడ్ చేసేద్దాం. పాలు బాగా మరిగినాయి, ఇందులోకి మనం కలిపి పెట్టుకునేటువంటి కస్టర్డ్ పౌడర్ను వేసేద్దాం. ఈ పౌడర్ వేసినాక మనం కలుపుతూనే ఉండాలి, లేదంటే గడ్డ కట్టేస్తుంది. ఇలా కలిపెట్టుకుంటూ ఉండాలి. కాసేపు కలిపిన తర్వాత మనం షుగర్ కూడా ఇందులోకి వేసేద్దాం. కొంచెం దగ్గర పడే వరకు కలుపుకుందాం. ఇలా తిక్కగా అయినప్పుడు స్టాప్ చేసుకుందాం. కొద్దిగా చిక్కపడింది కదా, మరీ ఎక్కువైతే గడ్డ కట్టిపోతుంది. ఇది ఆరితే కానీ కొంచెం ఇంకొద్దిగా చిక్కగా అవుతుంది అనమాట. ఇది కూల్ అయిన తర్వాత మనము తేనె అనేది కలుపుకుందాం. వేడిగా ఉన్నప్పుడు ఎప్పుడు వేడి పదార్థాల్లో తేనె కలపకూడదు, అలా కలిపితే అది విషం అయిపోతుంది. కాబట్టి కూల్ అయిన తర్వాత తేనెను కలుపుకుందాం. అలాగే ఫ్రూట్స్ కూడా కూల్ అయిన తర్వాతనే యాడ్ చేసుకుందాం. ఈలోపు మనము ఫ్రూట్స్ అన్నీ కట్ చేసి పెట్టుకుందాం. ఇప్పుడు మనం బౌల్లోకి ఫ్రూట్స్ అన్నీ తీసేసుకుందాం. బనానా, గ్రీన్ యాపిల్, నెక్స్ట్ వచ్చేసి రెడ్ యాపిల్, నెక్స్ట్ మ్యాంగో. ఫుల్ అయిపోతుంది, మనం పెద్ద బౌల్ తీసుకుందాం. ఇప్పుడు మనం కట్ చేసిన వెజిటబుల్స్లోకి తేనె వేసుకుందాం. తేనె వేసి బాగా కలిపేసుకుందాం. తేనె కలుపుకున్నాక మనం సలాడ్ చేసి పెట్టుకున్నాము కదా, ఇది కస్టర్డ్ పౌడర్ పేస్ట్. సో ఇదంతా మొత్తం అంతా ఇందులోకి వేసాను. సో ఇప్పుడు మనం వచ్చేసి ఫైనల్గా మనకు ఒకవేళ పూర్తిగా గ్రైండ్ చేసేసుకునేటే బాదం పప్పు పలుకులను డెకరేట్ చేసుకోవచ్చు అన్నమాట. ఇట్లా ఇందులోకి ఎక్కువ ఎనర్జీ కావాలంటే మనము జీడిపప్పు పేస్ట్ కూడా వేసుకోవచ్చు.
సో పిల్లలు పెద్దలు అంతా మొత్తం అందరూ ఇష్టపడేటువంటి టేస్టీ ఫ్రూట్ సలాడ్ రెడీ అయిపోయింది. ట్రై చేస్తాను టేస్టీగా ఉందో లేదో, షుగర్ సరిపోయిందో లేదో. చాలా టేస్టీగా ఉంది. ఇది ఒక 2 అవర్స్ మనం కూలింగ్ ఎక్కువ కావాలంటే 2 అవర్స్ ఫ్రిడ్జ్లో స్టోర్ చేసి తర్వాత తినొచ్చు. ఓకే, కస్టర్డ్ పౌడర్ యూజ్ చేయడం ఇష్టం లేకపోతే తేనె వేసుకొని డైరెక్ట్గా కలుపుకొని తినచ్చు. అలాగే ఆరెంజ్ సిరప్ కూడా వేసి కలుపుకొని తినచ్చు. ఓకే, సో టేస్టీ ఫ్రూట్ సలాడ్ మీరు ఒకసారి ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.